주십시오. 박수 부탁드리겠습니다. 비 내리는 거리 좋아했었죠. 우산 없이 나와 함께 걸었죠. 다시 내리는 비에 그대 생각나 눈물 날 것 같은데 둘이 걸어가면 나를 위해서 습관처럼 왼쪽 편에 세웠죠. 내 여자라서 내가 지켜야 한다고 버릇처럼 말했죠. 좋은 사람 만날 거라 했는데 그 약속 지키지 못할 것 같아. 내겐 그대가 하나뿐이라 다른 사람 못할 것 같아요. 이제는 찾아오지 말라고 가슴에 멍드는 말을 하고서 지나가는 햇살이 그대의 길을 오가고 떠나죠. 그대 옆에 기대 잡으면 아무 말도 없이 가고 싶었죠. 고마웠다고 이제 말할 수 있는데 그댄 어디 있나요. 좋은 사람 꼭 만날 거라 했는데 그 약속 지키지 못할 것 같아. 내겐 그대가 하나뿐이라 다른 사람 못할 것 같아요. 이제는 나를 찾아오지 말라고 가슴에 멍드는 말을 하고서 지나가는 햇살이 그대의 길을 오가고 떠나죠. 보고파 소리쳐봐도 그리워 불러도 닿을 수가 없는 그대인가 봐. 이제 나를 잊었나 봐. 안녕하세요. 질서를 참 잘 지키시네요, 여러분들. 그대가 못나 바보라고 할까봐 내 사랑 너무나 아낀 것 같아. 그냥 자존심 하나 때문에 사랑한단 말도 못했어요. 여기저기 있다는 말도 못하고 그대가 나를 또 찾지 않을까. 지나가는 햇살이 그대의 길을 오가고 떠나죠. 아니 신청 분들 이렇게 질서를 잘 지키고 깜짝 놀랐어요. 너무 제가 안 반가워서 그러신 건 아니죠? 아 진짜 우유 빛깔? 그래? 이쁘다 이쁘라. 아 감사합니다. 어떻다고요? 이뻐요? 아유 감사합니다. 아 실물이 더 낫죠? 그죠? 카메라가 이거 문제가 많아요. 자
저희 엄마도 항상 그 말씀하세요. 그 왜 저렇게 나올까 안타까워 하시는데 아 참 순천에 오니까 좋네요. 저 여기서 한 3, 40분만 가면 저희 시골이거든요. 저희 아버지 고향이 고흥이에요. 역시 전라도 지역 역시 약간 이 전라도 얘기하면 상당히 좋아들 하십니다. 아 그래서 참으로 반갑고 저희 엄마 아빠도 여기 몰래 오셨는데 찾지 마세요. 절대 찾지 말라고 했어요. 아는 척도 하지 말라고 했고 이런 말도 하지 말라고 했는데 아마 지금 당황해서 눈을 피하고 있는 분이 계시다면 저희 엄마 아빠의 확률이 높습니다. 아 참 이렇게 한가위에 여러분들과 함께 이렇게 따뜻한 시간 보낼 수 있어서 너무 감사하게 생각합니다. 처음으로 들려드린 곡은 많이들 아시죠? 시아의 네 사랑해 인사라는 곡이었어요. 이어서 이제 시아의 곡들 쭉 이어서 들려드릴 텐데 어떤 노래들 좋아하세요? 다 좋아요. 구두 있어요. 또 어떤 거 좋아하세요? 결혼할까 있어요. 또 어떤 거 좋아하세요? 여인의 한게 없어요. 아 여성시대. 여성 시대도 없어요. 원더우먼 있어. 미친 사랑 노래 있어요. 이렇게 세 곡 있는데 메들리에 안타깝게 탈락된 곡들 짧게 무반주로 들려드리도록 하겠습니다. 왜냐면 이거였죠? 사랑했었나봐 지우지 못하나봐 힘들었던 일들만 떠올려도 좋았던 기억만 다시 찾아와 나를 더 아프게 하죠. 어떡하나요 사랑하고 싶은데 죽을 만큼 너무 보고 싶은데 세상에 가장 하고픈 말 애써 참아볼게요. 이게 이제 시아의 데뷔곡 여인의 향기라는 곡이었고 아까 여성시대 아까 누구였더라? 여성시대 화장하고 머리를 자르고 멋진 여자로 태어날 거야. 잘하셨어요. 네, 이렇게 짧게 간단하게 들려드렸고 아유 덥네요. 저희 매니저가 안 그래도 오늘 덥지 않겠어요 했는데 더워서 안 되겠어요. 옷을 벗어야지. 옷을 벗는다고 하니까 좋아하시네? 옷 줘요? 이거 협찬이라 드릴 수 없어요. 반납해야 돼요. 이거 일단 가지고 계시다가 일단 주세요. 무대로 올라가 안 보여요. 알겠어요. 올라갈게요. 안 그래도 올라가려고 했어요. 얼굴이 안 보이는구나. 알겠어요. 난 가까이서 몰라 했죠. 그러면 올라가 볼게요. 좋아. 올라. 생각보다 날씬하죠. TV에 사람들이 저를 실제로 보시는 분들이 생각보다 날씬하시네요 이 말을 되게 많이 하세요. 그래서 아니 TV에 얼마나 통통하게 보셨길래 그러세요? 제가 뭐 그러는데 실제로 보면 생각보다 날씬하네요 말을 많이 하시더라고요. 구두 그리고 미친 사랑의 노래 결혼할까요? 이렇게 세 곡 들려드릴게요. 헤어지기 위해서 미워하는 연습을 했어. 너를 잊기 위해서 미워하는 연습을 했어. 밥보다 술을 더 많이 마시고 술로 다 채워버린 쓰린 손을 감싸는 채
한쪽으로 깊은 한숨으로 하루를 보내고 입을 막아도 눈을 가려도 너만을 잡게 지어진 상태로 내 가슴에 남아서 네 이름만 또 부르게 돼 네가 보고 싶어 널 사랑하니까 전부니까 내 삶 널 위해 쓰고 싶어 몇 번을 천번을 울더라도 너 하나만 사랑하고 싶어 세상 앞에 크게 소리치고 싶은데 사랑해 사랑해 널 사랑해서 오늘도 네가 푸른 하늘보다도 넓은 바다보다도 그댈 사랑할 수 있는 나예요 세상 어떤 말도 부족하지만 그대에게 전하고 싶은 말 그대를 사랑할게요 영원히 지켜줄게요 처음과 같은 마음 내게 선물할게요 한여름 날에 눈이 내릴 때까지 나의 사랑 변하지는 않아요 평생의 모든 안겨줄 소중한 사람이에요 지금 붙잡은 두 손 다시는 놓치지 마요 약속해줘요 평생 같은 자리에 나와 함께하기를 감사합니다. 아까 이렇게 쭉 보다 보니까 기아 유니폼 입고 오신 분 계시던데, 왜 유니폼 입고 왔어요? 야구도 떨어졌는데? 제 기아 팬이어가지고 화가 잔뜩 났어요. 왜 유니폼 입고 왔어요? 우리 유니폼 입으신 분들 사진 한번 찍을까요? 기아 팬이니까 또 못 참지. 이리 오세요. 가을 야구 떨어진 기념으로 사진 하나 찍읍시다. 누구 팬이에요? 김도영? 오세요. 이리 오세요. 애기. 우와, 어디? 애기. 오세요. 기아 팬 오세요. 아, 기아 잠바 춘장 입고 오셨구나. 가을 야구도 못 갔는데 그걸 입고 오셨어요. 영수증 뭐 떨어졌어요. 아, 김도영 삼촌 팬이구나. 김도영 삼촌 응원가 알아요? 불러볼까요? 하나, 둘, 셋, 넷. 김도영 힘차게 달려라 기아의 승리를 위하여 날려라 김도영 힘차게 달려라 기아의 승리를 위하여 날려라 박수 한번 네, 내년에는 김도영 삼촌이 안 아프고 이제 잘 할 거예요. 그죠? 우리 사진 한번 찍어요. 기념이니까 이것도. 기아 타이거즈 화이팅! 네, 내년에 잘할 거예요. 감사합니다. 안녕.
안녕하세요. 기아 누구 좋아하세요? 윤도현 선수. 윤도현 선수. 윤도현 선수 너무 잘하죠. 저도 좋아합니다. 응? 최원준 선수도 좋아했어요? 처음 봐가지고. 네, 오늘 떨어졌어요. 안 그래도 저도 보면서 왔는데. 조심하세요. 감사합니다. 이거 외에도 나도 뭐 하나 뭐 이렇게 있다 뭐 나도 고운이다 뭐 이런 것도 괜찮아요. 왜? 뭐 손드셨어요? 고운 괴서면? 뭐 오세요. 우리 할아버지는 풍양면. 제가 갈까요? 제가 가는 게 더 빠르겠죠? 겁나 빨라. 제가 가는 게 더 빠를 것 같아요. 핸드폰 있으세요? 이쁘다 더 크게 해주세요. 감사합니다. 또 내려올게요. 오늘은 저희 엄마 아빠 모셨으니까 혹시 좀 뭐가 아쉽고 안 예쁘더라도 예쁘다고 해주세요. 엄마 아빠 얼굴에서 들으실 수도 있으니까. 이뻐요. 자, 이어서 곡 들려드릴 텐데 제가 시에 데뷔하기 전에 그 드라마 프로하우스라고 아세요? 그 드라마 OST에 참여를 했었어요. 지금까지도 이렇게 많이 사랑을 받는 곡인데 아마 전주 들으시면 그 노래 하고 딱 아실 거예요. 처음 그 자리에라는 곡과 이어서 지금 술 한잔 했어라는 곡을 들려드릴 텐데 이 노래는 랩이 있어요. 그래서 여러분들과 함께 여러분이 좀 도와주시면 좋을 것 같은데 아무리 마셔봐도 취하지가 않아라는 부분이 있는데 이 않아 두 글자만 외워주시면 돼요. 그래서 아무리 마셔봐도 취하지가 다시 한번 아무리 마셔봐도 취하지가 요것만 같이 해주시면 감사하겠습니다. 아나가 두 번 나오거든요. 요거 같이 함께 즐겁게 한번 해봐요. 아시겠죠? 아시겠죠? 네, 그러면 처음 그 자리에 지금 술 한잔 했어? 들려드릴게요. 그대 지금 내 가슴에 들어와 사랑을 말하고 있죠. 꿈이 아니기를 기도해보고 너의 마음이 자꾸 그대란 사람 놓지 말라고 하네요. 욕심을 내라요. 같은 말을 우연히 다가온 그대 사랑이 왠지 낯설지 않았죠. 하지만 약속된 인연이기에 사랑이 될 줄 몰랐죠. 조금 후면 그대 보내야 할 텐데 그럴 자신이
빚은 독주라도 쓰러지지 트렁크 새로 I can't fight 이치와 또 싸워 alright 너의 이별은 누구보다 세 아파 나를 미치도록 쳐 비틀비틀 비청이게 몰아쳐 그래서 난 아파 미쳐 지워가지 않은 숨을 마시네 마셔본 마셔봐도 취하지 않네 어머니 방구석에 앉아 가만히 네 사진을 보네 가끔 너와 헤어짐을 떠올리고 나서 술한 잔도 마셨어 다 잊고 싶었어 사랑을 잊고 싶어서 니네 맘에 미친 사랑 내게 너에게는 달려가 널 볼 수 있는 건 아냐 네가 보고 싶어서 나 버틸 자신이 없어 너에게는 달려가 널 볼 수 있는 건 아냐 네가 보고 싶어서 난 오늘도 하늘을 봐 감사합니다. 이제 두 곡밖에 안 남았는데 제가 유튜브 채널도 운영하고 있어요. 그래서 그 커버곡 같은 것들 많이 올리는데 혹시 뭐 그 중에 신청곡 같은 거 있으실까요? 형. 자, 물 한 번만 마시고요. 형은 이제 제가 작년에 리메이크로 발매한 곡인데 이 노래도 참 많이들 사랑해 주시는 것 같아요. 들려드릴게요. 더불어라 젊은 인생아 저도 괜찮아 넘어지면 어때 살다 보면 살아가다 보면 웃고 떠들며 이날을 넌 추억할 테니 이 노래가 가사가 참 좋아요. 이제 그 노라조의 형인데 제가 리메이크한 곡이거든요. 요 버전도 한 번씩 찾아서 들어주시면 감사하겠습니다. 골든. 골든. 이 키를 잘 잡아야 돼서 제가 이걸 몇 번 했는데 키를 계속 제대로 못 잡고 있어요. 한 번은 너무 높게 잡아가지고 엄청 힘들었고. 자, 뭐 어떻게 어디부터 했더라? I'm done high. 이거 너무 높은 것 같은데? 잠깐만, 자 빨리 한 10초만. 이거 맞나? 이게 너무 높아가지고. I'm done. 이거 잘못 잡은 것 같은데? I'm done. 이거 맞아요? I'm done hiding now. I'm shining like I'm born to be. We're dreaming high. We came so far now. I believe we're going up. It's our moment. You know, together we're glowing. Gonna be golden. Up above our voices. 영원히 깨질 수 없는. Gonna be golden. I'm done hiding now. I'm shining like I'm born to be. 오늘 확실히 잘못 잡았어요. 너무 높게 잡았어요. 일단 이렇게 넘어가고 다른 거. 응? 라이? 형 다음에 골든 다음에 라이를 시켜버리는 당신은 도대체 누구세요? 물 한 번 마시고. 라이는 이거 제가 그 복면가왕이라는 프로그램에서 가왕 했을 때 이 노래로 가왕 3승 했던 것 같아요. 라이. 소다팝이 어떻게 부르는 건지 잘 몰라요.
이모가 골든밖에 몰라요. 미안해요. 라인 했으니까 라인. 이젠 지워지지가 않아 내 눈물 같은 바래진 기억들이 긴 하루 온종일 널 대신하고 있어 기다린다 말 하려다 난 자진히 해버렸지 떠난 그대 돌아갈 곳 있을 것 같아 Alright. 자, 신청곡을 여기서 빠르게 마무리하고 다음 곡 들려드릴 텐데 놀면만이 다들 보셨어요? WC 전업이? 그때 정말 너무나 많은 사랑을 받았던 곡이죠. 그때 그 순간 그대로 들려드릴게요. 생각보다 오래된 것 같은 우리 수다스럽던 그때가 생각나 뭐가 그렇게도 할 말이 많아서 밤을 지새우곤 했죠 그리운 목소리 그리던 얼굴 참 많이도 그랬어 지난 낮에 너의 한마디에 결국 너였던 걸 알아 기다림이 끝은 기적이 되고 기적 같은 우리는 양처럼 서로를 알아보고 그렇게 눈앞에 서 있죠 우리 사랑했던 우리 다시 만나 그때 그 순간 그대로 사랑했고 사랑할 거니까 같이 걷던 우리 그때 그 거리를 이제 혼자인 너와 둘이 걸어 다시 오른쪽에 나란히 발 맞춰 같은 노래를 부르죠 그리운 만남을 그리던 날들 참 많이도 기다렸어 다시 너를 만날 한번 사진에 같은 맘이란 걸 알아 기다림의 끝은 기적이 되고 기적 같은 우리는 양처럼 서로를 알아보고 그렇게 눈앞에 서 있죠 우리 사랑했던 우리 다시 만나 그때 그 순간 그대로 사랑했고 사랑할 거니까 처음 느낀 그대로 설렘이 가득한 날 고마워 다시 돌아와줘서 그때 그 순간처럼 날 안아줘 결국 기다림의 끝은 기적이 되고 기적 같은 우리는 양처럼 서로를 알아보고 그렇게 눈앞에 서 있죠 우리 사랑했던 우리 다시 만나 그때 그 순간 그대로 사랑했고 사랑할 거니까 감사합니다. 근데 엄청 진짜 질서를 잘 지키시네요. 약간 감동이에요. 제가 안 반가워서 그런 건 정말 아니시죠? 제가 A형이어가지고 소심해가지고. 반가워요. 반가워요. 왜냐면
저 순천 온다 해가지고 엄청 막 신나서 왔단 말이에요. 그러니까 많이들 좀 반겨주시고 사랑해주시면 감사하겠습니다. 우리 한가위잖아요. 풍성한 한가위니까 따뜻하게 박수 한 번만 부탁드립니다. 감사합니다. 이제 마지막 곡만 남았는데 마지막 곡은 좀 신나는 곡으로 준비를 했어요. 여러분 원더우먼 노래 아세요? 이 노래가 이제 가사가 여자들에게 죽지 마라 당당하게 외쳐라 남자들아 비켜라 이렇게 돼요. 그러면 이제 약간 남성분들이 좀 서운하니까 요 후렴이 2번 나오는데 두 번째는 남자들에게 죽지 마라 당당하게 외쳐라 여자들아 비켜라 이렇게 부를 거예요. 근데 제가 이렇게 쭉 다녀보면서 연령대를 보니까 이 노래를 모르시지 않을 것 같은 거죠. 그래서 남자 여자 이렇게 나눠서 한번 불러보면 또 좋은 추억이 될 것 같은데 우리 여자들만 한번 불러볼까요? 하나 둘 셋. 뭐 이렇게 어떻게든 하시면 돼요. 자 이번에 다음엔 남자들은 뭐 가사 틀려도 괜찮아요. 그냥 씩씩하게 한번 해볼게요. 하나 둘 셋. 감사합니다. 저 팬들이 없었으면 아마 시키지 않았을 수도 있어요. 이렇게 우리 팬분들도 민망하지 않으시게 같이 해주시면 너무너무 감사할 것 같고 이어서 이제 엄정화 선배님의 페스티벌 부를 건데 이 노래는 정말 다들 아시죠? 이제는 웃는 거야. 요거 우리 같이 함께 부르면서 박수도 치면서 즐겁게 오늘 시간 마무리해보면 좋겠습니다. 이렇게 날도 좀 습하고 아까 비도 좀 오고 그랬는데 자리 지켜주시고 함께 해주셔서 너무너무 감사드리고요. 남은 추석 연휴 건강하게 보내길 바라겠습니다. 항상 건강하시고 행복하세요. 이보람이었습니다. 감사합니다. 여자들에게 죽지 마라 당당하게 외쳐라 남자들아 비켜라 여자들의 가장 멋있잖아 사랑보다 강하잖아 사랑은 사랑은 사랑
고맙습니다. 감사합니다. 괜찮았어요? 자, 여러분들 오늘 분위기가 정말